আইয়া রইছে। ঠিক আছে, ঠিক আছে। আরে, ঠিক আছে। ও, ফটো তুললে, ও, পুলিশ অফিসার, ও। আরে, আরে, বেটা। বিজনেস কিলা চলের আছে আপনার? চলে ভাই, ভালো। ভালা চলের না? জি। আলহামদুলিল্লাহ। কিতা কিতা বানাইন খালি? পিয়াজি, আলুর চপ। পিয়াজি, আলুর চপ, আর কুনতা নাই নি? ওকে। চলের তো ভালা, না? জি। ওকে, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি আছি এখন সিলেট টু ঢাকা হাইওয়ে রোডর পাশে, এটা হইল গিয়া দয়ামীর। প্রিয় ভিউয়ার্স, আমি এখন আছি দয়ামীর বাজার। আর দয়ামীর বাজার আজকে আমি দেখাইমু তে হাইওয়ে রোডও, সরি, দয়ামীর হাইওয়ে রোডও, মানে বিশ্ব রোডও, কি কিতা কিতা পাওয়া যায়, দুইও সাইডে আমি তুলিয়া ধরমু। আমি দেখছি যে আগে আমি তো আটছি, আটিয়া দেখছি যে অনেক মজা মজা জিনিস পাওয়া যায়, যেমন আপনার চটপটি, আলু চপ। তো এগুলা আরও কিছু কিছু আছে, এগুলা আমি আপনারে দেখাইমু। সো দেখতে হইলে লগে থাকতে হইবা। আর দয়ামীরও যারা আছইন ভিডিও দেখরা, অবশ্যই কমেন্ট কইরা আপনার মতামত জানাইবা, কমেন্ট কইরা দেখাইবা আপনার, দেখলাম সেনাবাহিনী গাড়ি মেবি না, সরি, সেনাবাহিনী গাড়ি না, পুরা সেনাবাহিনী গাড়ি হুবহু। সো যাই হোক, দয়ামীর আছি, দয়ামীর দেখাইমু আটি আটি আমি। দুইও সাইড দেখাইমু, দুইও সাইডে আজকে যেহেতু সোমবার, সাপ্তাহিক বাজার বার, বাজার বারে কিতা কিতা পাওয়া যায় দয়ামীর বাজার, মানে দুইও সাইডে বাজারর ভিতরে না, বাজারর বারা, মেইন রাস্তাত, মেইন রোডও কিতা কিতা পাওয়া যায় আমি আপনারে দেখাইমু। তো দেখতে লগে থাকউক্কা। আমি প্রথমে দেখলাম স্বাদের আচার, আপনারা দেখরা সামনে, আরো সামনে স্বাদের আচার আছে, আরো বিভিন্নতা আছে। সো না দেখ, যদি ভিডিও আপনারা কাট করইন তাহলে মিস করবা, দয়ামীরর খুব সৌন্দর্য আপনারা মিস করবা। সো আমি চাই না আপনারা মিস করউক্কা, আপনারা দেখউক্কা। এখন আছি আমরা স্বাদের আচারর কান্দত। আর দেখা যায় এখন ভাই স্বাদের আচার বিক্রি করইন, বিভিন্ন আচার আছে, বিভিন্ন টক আছে, ট্যাং জাতীয়, এগুলা মহিলাদের ফেভারিট। তো আমি ভিতরে গিয়া আমি দেখাইমু আপনারে কিতা কিতা আচার আছে। ব্যবসায়ী ভাই খুব ব্যস্ত আচার লইয়া, দেখা আচার বানাইরা। আচ্ছা, আমি এখন ব্যবসায়ী ভাই কাঠল লইয়া বইছইন। বিভিন্ন সাইজর বিভিন্ন কাঠল। ভিউয়ার্স, আমরা রাস্তাত আছি এক অপোজিটে, আমরা অপোজিটে। এক সাইড থাকি অন্য সাইডে আমরা যাইমু। তো লগে থাকউক্কা, আমরা যাই। আমি ভিডিওর মাধ্যমে একটা কথা কইয়া রাখি, ক্যামেরা দেখলে যে ব্যবসায়ী, মানে কাঁচামাল যারা বেচে, যেমন কাঁঠাল, আম বা অন্যতা যারা বেচে, যদি দেখো যে আপনার ক্যামেরা খাড়া পরে তার পেটে বেদনা শুরু অই গেছে, তাহলে মনে করবা তার কাঁঠালও তার যে ব্যবসা করে, ব্যবসায় কোনো ধরনের কোনো দুই নম্বরি আছে। কারণ দুই নম্বরি না থাকলে এই যে টেঙ্গা টেঙ্গা মাত বা ক্যামেরা দেখলে তার একটা পেটো বেদনা এগুলা উঠতো না। কারণ হচ্ছে একটা কথা আছে, সিলেটে একটা বাক্য আছে, "চুরর মনে police police." So, ও অবস্থা। সো, আমরা এখন আরেকটা ব্যবসায়ী ভাই দেখলাম, কাঠল ব্যবসায়ী, কোনো বড় বড় কাঠল দেখলাম। বাওয়ালি কাটল। ওজন কত অইতো পারে আনুমানিক? কয় কেজি আনুমানিক? 15-16? না বা, 20 কেজি অইতো। আমরা সিলেটি blogger YouTube channel. ভাই একজনে কাটল চয়েস করা, বাট তাইন শক্ত কাটল, খরচা কাটল যেটা ওটা, বাট লেট্টা কাটল মনে ভালা পায় না। ভাই, ভাই, কিতা চাইন? খরচা কাটল চাইন? এগুর দাম 450 টাকা, পিওর। এগুর দাম চাইরা কাস্টমার, ব্যবসায়ী ভাই 450 টাকা। তাইন 200 কইছইন। কত কইছইন? 200, আপনে 400? কয় না? ভাই, আইছইন কই থাকি? বলা থাকি। ও, দেখো ভাই, দেখো, এটা মাত করে দিলাও। 400 আর 200। পার্থক্য ঠিক আছে। তা আনছইন কোন থাকি আপনারা? নরসিংদী থাকি। নিজে কি আনছইন নি? তো খরচ একটু বেশি অইবো। কিলা চলের আপনার কাটলর ব্যবসা? কিলা চলের? হ্যাঁ? চলে ভালো। মোটামুটি খারাপ না। ভালো চলে, না? এটা তো কোনোদিন ভালা, কোনোদিন ভালা। আজকে তো বাজার বার। আইজ তো কড়া বাজার। মানে আজকে বাজারর ভিতরে মানুষ নাই? আইলা, ডাক বাজার নাই, ওগুলো কড়া বাজার। কড়া বাজার। আচ্ছা, আচ্ছা। ওকে। গরিব আসলাম, গরিব আসা জানি, কাটল এটা আনলা 300 টাকা দিবে, এটা ইয়া কত? 300 টাকা। সকলর তো পাবো, সকলও পাবো। এটা বাস্তব কিলা, বেটার বেটি। ক্রেতা বিক্রেতা সকলও বর্তমানে আছে বোধ। ইয়াস, খুব সুন্দর একটা, খুব আকর্ষণীয় একটা ফল, বুবি। বেশ, দেখা আসলে আমি অনেক টুকাইছি বুবিগুলা দেখার লাগি, বাট বুবি পাইছি না কোনো। তো দয়ামির বুবি পাইছি। তো অনেক, অনেক বুবি কেন তা কইছে, সবই ফাকনা বুবি। লগে আছে সফরি, লগে আছে ধনিয়া পাতা, মজাইল গুয়া। এরপরে আছে আপনার মজাইল গুয়া, বিভিন্ন গুয়া আছে মজাইল। তো বুবি সম্পর্কে জানবো বাইরে থেকে। এটা কোন থেকে আনছেন ভাই বুবি? এটা ভাই মজাইল থেকে আনা লাগে। ভৈরব থেকে? কিন্তু কতখান আছে? 100 কেজি আছে। বেচছেন নি ওই পর্যন্ত? কত করে কেজি বেচছেন? 50 টাকা কেজি। বেশ, বুবির কেজি 50 টাকা। 100 কেজি আনছিল, বিক্রি হয়েছে অনেকেই, এখনো কিছু রয়েছে। 50 টাকা কেজি। তো কাস্টমার চাহিদা কেমন দেখরা? ভালো নাই? আলহামদুলিল্লাহ। রাশিনু দেখা যে সারাভাঙ্গা বাজার, সারাভাঙ্গা যে বাজার, এটা হইলো গিয়া গরু ছাগলের হাট। আজকে বাজার বার, তেমন একটা গরু নাই, মোটামুটি গরু উঠছে বাজার পাশেই। এটা বাজার স্কুলর মাঠ একটা, স্কুলর মাঠ। তেমন একটা গরু নাই, মোটামুটি গরু উঠছে, হাতে গোনা কয়েকটা। তো দাম কত? দাম কত? 450। সো ভিউয়ার্স, এই ছিল দয়ামিরর সর্বশেষ ভিডিও। দয়ামির লই আমি যতটুকু পারছি আমি আপনারে দেখাইছি। দয়ামিরর মেইন রাস্তা যেগুলা ব্যবসা আছে ওগুলা আমি আপনারে দেখাইছি, আপনারা দেখছইন। সো আশা করি আমার চ্যানেলর লগে থাকবা আর আরও নতুন নতুন ভিডিও দেখবা। দেখতে অইলে লগে থাকতে অইবো। আমি প্রতিদিন ভিডিও ছাড়ি আপনারার জন্য, আপনারা যদি লগে না থাকইন তাহলে ভিডিও ছাড়া আসলে বেথা। আজকে বৃষ্টি অইরো, বিকাল থাকি বৃষ্টি অর। তো বৃষ্টির মাঝে ভিজিয়া ভিডিও বানাইরাম। তো এই উপলক্ষে, এজন্য তো অবশ্যই আমি কমেন্ট আশা করি আপনার কাছ থাকি, আপনার comment, like, subscribe. Subscribe তো অবশ্যই, আর কমেন্ট করো, আমি বাড়তে পারবো, আপনারা কমেন্ট করো। আপনারা কমেন্ট না করলে আসলে ভিডিও করার ইচ্ছাটা মরি যায়, কারণ আপনারা যদি কমেন্ট করে রাখইন, ঠিক আছে, ওয়াও, নাইস, মানে আপনারা যেটা ভালা লাগে ওটা কইবা। আর কইবা আমি কুনো যাইতাম, কুনো জাগায় ভিডিও বানাইতাম, তাহলে ইনশাআল্লাহ আমি যাওয়ার চেষ্টা করমু। সো ভালা থাকউক্কা, আজকে দয়ামির থাকি বিদায় নেই, পরবর্তী ভিডিও দেখা অপেক্ষা থাকউক্কা। আসসালামু আলাইকুম।